ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދިން ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެންދެއްވީތީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު މި ޙަފްލާ ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތަކީ ކްލަބް ޖަމިއްޔާތަކާ ސަރުކާރުގެ އިދާރާތަކަށާ ކުންފުނިތަކަށް ހުޅުވާލައިގެން ބޭއްވި މުބާރާތެއް. މި މުބާރާތުގަ 19 އިދާރާއަކުން 23 ޑްރާމާ ބައިވެރިކޮށްފަވޭ. މިރެއަކީ މި މުބާރާތުގެ ބައިވެރިންނަށް ވަރަށް ޚާއްޞަ ރެއެއް. އަދި މިރޭގެ އިޙްސާސްތައް ވެސް ވަރަށް ތަފާތު ވެދާނެ ފަހަރުގަ. މިފަދަ ތަފާތު އިޙްސާސްތަކުގެ ޑްރާމާތައް އަޅުގަނޑުމެންނަށް ވަނީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ. ތަފާތު ވޮއިސް އާޓިސްޓުންގެ ހުނަރުވެރިކަމާއެކު ރޭޑިއޯ ޑްރާމާއަކީ ތަފާތު އިޙުސާސްތަކެއް އޭގަ އެކުލެވޭ އެއްޗެއް. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ ޑްރާމާތައް އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ފަރުދާގެ ފުރަގަހުގަ މި ޑްރާމާތައް އުފެއްދި ފަރާތްތައް އަދި އަޅުގަނޑުމެންގެ ޓީމުން ވެސް ވަރަށް ބުރަ މަސައްކަތް ކޮށްފަވޭ. މިއަހަރުގެ މުބާރާތުގެ ޑްރާމާތައް ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދިނީ 2 މަސް ދުވަހަށް ބަހާލައިގެން. މުބާރާތުގެ ނަތީޖާ ކަނޑައަޅާފަނީ ފަނޑިޔާރުންގެ 70% މާކްސް އަދި އާއްމުންގެ 30% ވޯޓާއެކު. މިއަހަރުގެ މުބާރާތަކީ ވެސް އެހުންތެރިން ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު އަޑުއެއްސެވި މުބާރާތެއް. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ ކަންތައް ކުރިއަށް ދިޔަ ގޮތް އެންމެ ގާތުން ބެއްލެވި އެއްބޭފުޅަކީ އަޅުގަނޑުމެންގެ މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން އޮތީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސްރީންގެ ވާހަކަފުޅު ދެއްކެވުން. އެމްޑީ އިބްރާހިމް ނަސްރީން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރައްވަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އިތުރު އަޞްޙާބުންނަށް. އައްސަލާމު ޢަލައިކުމް. މިރޭގެ ޝަރަފްވެރި މެހުމާން، ސްޕޯޓްސް، ފިޓްނެސް، ރެކްރިއޭޝަން މިނިސްޓަރ ޢަބްދުއް ރާފިޢު، އަޅުގަނޑުމެންގެ އިސް މުވައްޒަފުން، ޕަބްލިކް ސަރވިސް މީޑިއާ އެކި ދުވަސްވަރު އެކި ޒަމާންތަކުގަ ހިދުމަތްކޮށްދެއްވި، އަދި ވަކިން ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އަޑަށް ހިދުމަތްކޮށްދެއްވި އިސް މުވައްޒަފުން، އަޅުގަނޑުމެންގެ ގާތުން އަޅުގަނޑުމެންގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ އެހުންތެރިން، އަދި ޕީއެސްއެމްގެ އޯޑިއެންސްގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ މި އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް ދިވެހިރާއްޖޭގެ އަޑުން އިސްނަގައިގެން، ދިވެހިރާއްޖޭގެ އަޑުގެ މުވައްޒަފުންގެ މިންނަ މަސައްކަތުން މުޅި ރޯދަމަހު އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް ގެނެސްދީ ނަތީޖާ ހާމަކުރުމަށް މިރޭ ބާއްވާ ހަފްލާ. މި ހަފްލާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ކަމެއް އެބަ. އެއްކަމަކީ، ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފުރާޅުގެ ދަށުން މިހާރު އުފެދިގެން މިދާ ޗެނަލްތަކުން މަސައްކަތް ކުރަމުން މިދަނީ އެއް ބައެއްގޮތުގަ އަޅުގަނޑުމެންގެ އޯޑިއެންސަށް ގެނެސްދޭންޖެހޭ ހުރިހާ ވައްތަރެއްގެ އަޑުއެހުންތަކާ، އިވުންތަކާ، މި ޑްރާމާތަކާ ހުރިހާ އެއްޗެއް އެކުވެގެން އެބޭފުޅުން ހިތްހަމަޖެހޭ ލެވަލްއަށް ގެނައުމުގެ މަސައްކަތް ކުރަމުން. މިގޮތުން މިރޭވެސް އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން މި ޕީއެސްއެމްގެ ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އިނާމް ދިނުމުގެ ހަފްލާ މި ބޭއްވެނީ ޓީވީގެ ސްޓޫޑިއޯއެއްގަ. ހަމަ އެއާއެކު މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ. ދިވެހިރާއްޖޭގެ އަޑުން އިސްނަގައިގެން އަޑުގެ އޯޑިއެންސަށް އަޑުން ހުށަހަޅާ ބޭފުޅުންނަށް އަޑުގެ ޕްރޮގްރާމްތަކާ އަޑުގެ ދާއިރާއިން ހުށަހެޅުންތެރިން ހޯދުމަށްޓަކާ ނޫނިއްޔާ ހުށަހެޅުންތެރިން އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ރިއަލިޓީ ޝޯއެއް ޓީވީ މީޑިއަމުން ވަރަށް ޕޮޕިއުލަރ، ވަރަށް މަޝްހޫރުވެގެން އެބަދޭ. އިނގޭތޯ؟ އެހެންވީމާ، މި ރޫހުގަ އަޅުގަނޑުމެން މި ކުރޭ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ސަރުކާރު ލެވަލްގަ ވެސް އަދި އަޅުގަނޑުމެންގެ ސީނިއާ މުވައްޒަފުންގެ ފަރާތުން ވެސް އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމަށް އެ ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވޭ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޑްރާމާ އޭގެ ޒާތުގަ ވަރަށް ބައިވަރު ގޮތްގޮތަށް އަޅުގަނޑަށް ބޭނުންކުރެވޭ، މުޖުތަމަޢުގަ މިހުންނަ ނޭދެވޭ އާދަކާދަތަކަށް ޑޯޒް ދިނުމަށްޓަކާ، އަޅުގަނޑު ޑޯޒޭ މިދެންނެވީ މިހުންނަ ގޯސް ކަންތައްތަކަށް މީހުން ހޭލުންތެރި ކުރުވާ، މީހުން އޭގެން މި އިބުރަތް ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގެންގުޅޭ މީޑިއަމެއް ގޮތުގަ ވަރަށް ދުނިޔަވީ އެންމެ ކުރީގަ އަޅުގަނޑު މި ކިޔާ މި ވިژުއަލް މީޑިއަމްގެ ކުރިން ވެސް ފަތްފުށްތަކުގަ ލިޔުންތަކުގަ މި ސްޓޯރީ ޓެލިންގެ މާނައިގަ އަޅުގަނޑު ބޭނުން ކުރަމުން އެބަ ދޭ. ދެން މިހާރު މީތި އަޅުގަނޑުމެންގެ ޓީވީއަށް ވެސް ފުޅާވެގެން މިދަނީ. މީގެ އެއް މިސާލެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މި މިރޭގެ މި ސްޓޭޖުން އަޅުގަނޑަށް ހީވަނީ ފެނިގެން ދާނެކަން. އެކަމަކު ދެން އަޅުގަނޑު ސަޕްރައިޒެއް ގޮތަށް ނުބާއްވާ މި މުބާރާތުގެ ފަނޑިޔާރު އިނގޭތޯ ރަވީ ފާރޫގު އިންނެވީމަ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން ޓީވީން ވެސް އެބަ ފަށަން މީގެ އެހެން ސިލްސިލާއެއް އިނގޭތޯ. ޑްރާމާގެ އެހެން ނަމެއް، ތަމްސީލްގެ ނަމުގަ އަޅުގަނޑުމެން މިހާރު އޮޑިޝަންއަށް ހުޅުވާލެވިގެން ޓީވީއަށް ވެސް މި އަންނަނީ ހަމަ ޑްރާމާގެ އެހެން ފޯމެއްގަ މީތި ވިژުއަލް ކުރެވިގެން ރައްޔިތުން އެންގޭޖް ކުރެވޭ ގޮތަށް، މީގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭނުންވާ މެސެޖްތައް ދެވޭ ގޮތަށް ރިއަލިޓީ ފޯމެޓަށް، ޓީވީ ފޯމެޓުގަ މީތި މި އަންނަނީ. އެހެންވީމަ މި ރޭޑިއޯ ޑްރާމާ މުބާރާތުގަ ލިޔުންތެރިން ދެއްތޯ، މި އަޑު އެޅުންތެރިން، ވޮއިސް އާޓިސްޓުން ވެސް ހަމަ އެ މުބާރާތުގަ ވެސް ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ މިއޮތީ. ދެން އެ ބޭފުޅުން އެ ބުނާ ގައިޑްލައިންގެ ތެރޭގަ ކޮންމެ ބޭފުޅަކަސް މީގަ ބައިވެރިވެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޕަބްލިކް ސަރވިސް މީޑިއާ އަބަދުވެސް މުސްތަޤްބަލުގަވެސް އަދި ކުރިއަށް އޮތްތާން، މި ވޭތިވެދިޔަ ތާނގަވެސް ކުރިއަށް އޮތްތާނގަވެސް އަޅުގަނޑުމެން ދެމިތިބޭނީ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ލިބޭ ހުރިހާ ކަމެއްގަ، އަދި ވަކިން ހާއްސަކޮށް މި ގައުމު ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ މީޑިއަމްތައް ބޭނުން ކޮށްގެން ރައްޔިތުންނަށް ބޭނުންވާ މެސެޖާ، ރައްޔިތުންނަށް ބޭނުންވާ މައުލޫމާތުތައް އެންމެ ގާތުން ފޯރުކޮށްދޭ ވަސީލަތެއް ގޮތުގަ އަބަދުވެސް ޕަބްލިކް ސަރވިސް މީޑިއާ ދެމި އޮންނާނެ. މިކަން މިގޮތުގަ ދެމި އޮތުމަށްޓަކާ އަޅުގަނޑު ފާހަގަކޮށްލަން ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަހަތުގަ މަސައްކަތް ކުރައްވާ ހަމަ ހުރިހާ މުވައްޒަފުންގެ މިންނަތް މަސައްކަތް ހަމަ މި މުޅި އޯގަނައިޒޭޝަންގެ ނަމުގަ، މެނޭޖްމަންޓްގެ ނަމުގަ އަދި އެހެން ގޮތްގޮތުން ވެސް އަޅުގަނޑަށް މި ސަޕޯޓް ދެއްވާ ފަރާތްތަކުގެ ނަމުގަ ވެސް އަޅުގަނޑު މި މުވައްޒަފުން ކުރާ މަސައްކަތް އެޕްރިޝިއޭޓްކޮށް އެބޭފުޅުން އެ ކުރާ މަސައްކަތަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ހަމަ މިއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ސްޕޯޓްސް މިނިސްޓަރ މިރޭ އަޅުގަނޑު ކައިރި އައްސަވާ ޑްރާމާޔާ ކޮން ގުޅުމެއްބާ މި އޮންނަނީ ސްޕޯޓްސް؟ ދެން އަޅުގަނޑު ދެންނެވިން މި ދުޅަހެޔޮކަން ވަރަށް ބޮޑަށް އެބަ ގުޅޭ ނޫންތޯއޭ މި މެންޓަލީ އަޅުގަނޑު މި ކިޔާ ދެއްތޯ. އެއަށް ދެން އަޅުގަނޑު އިތުރަށް ނުދިޔަސް ވެސް. އެހެންވީމަ މިރޭގެ މި އަޅުގަނޑުމެންގެ ޝަރަފުވެރި މެހުމާނު އެބަ ގުޅޭ ހަމައެކަނި ފުޓްބޯޅަ ކުޅޭ ފިޓްނަސް ފިޒިކަލްއަށްވުރެ ބޮޑަށް އެހެން ދާއިރާތަކުން ވެސް އެހެންވީމަ އެހެން ގޮތްގޮތުން ވެސް އަޅުގަނޑުމެން ދުޅަހެޔޮކޮށް ތިބުމަށްޓަކާ ރޭޑިއޯ އަޑުއަހާލުން ވަރަށް މުހިއްމު އިނގޭތޯ. ދެން ރާއްޖޭގެ މި މާލޭ ސަރަހައްދުން ހަމަ ކުޑަ ތަންކޮޅެއް ބޭރަށް ޖެހިލީމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިވޭ އަޑެއް އެއީ ދިވެހިރާއްޖޭގެ އަޑު އިނގޭތޯ. ދެން މިހާރު ރާއްޖޭގަ ކާރަކަށް އެރިޔަސް ވެސް މި ދުއްވާ ކޮންމެ އެއްޗަކަށް އެރިޔަސް ވެސް އަޑު އިވޭނީ އެފްއެމް. އެހެންވީމަ ރާއްޖޭގެ އެންމެ އީޒީ މީޑިއަމެއް ގޮތުގަ އަޅުގަނޑުގެ މި ތަޖުރިބާގަ ފާހަގަކޮށްލެވޭ އެއް މީޑިއަމަކީ މި ރޭޑިއޯ މީޑިއަމް. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ ރޭޑިއޯގެ ޕްރޮގްރާމްތަކާ އަދި މި މައުލޫމާތު ގެނެސްދިނުމުގަ ބައްޓަން ކުރެވިފަ ހުންނާނެ ވީހާވެސް ހުރިހާ މި ހުންނާނެ ހުރިހާ ދާއިރާއަކަށް ވެސް ފެތޭ ގޮތަށް އިނގޭތޯ، ހުރިހާ އޭޖް ގްރޫޕަކަށް ވެސް ގުޅޭ ގޮތަށް އަޅުގަނޑުމެން ކޮންޓެންޓް ބައްޓަން ކުރެވިގެން މިހާރު ފެށިގެން މިދަނީ. މި އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޑީ. އެމްޑީގެ ވާހަކަފުޅުން ރޭޑިއޯގެ ކުރިމަގަށް އަދި ޑްރާމާ ކުޅުއްވަން މި ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ހަމަ ގައިމުވެސް މި އުފާވެރިކަން އިތުރުވެގެން ދިޔަކަމަށް އަޅުގަނޑުގެ ވެސް އުއްމީދަކީ. އާދެ، ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތްތައް ހުށައެޅި ޑްރާމާތަކަށް އިންސާފުކޮށްދެއްވީ މިކަމުގެ ވަރަށް ތަޖުރިބާކާރު ޖަޖުންގެ ޕެނަލްއަކުން. މި ޕެނަލްގަ ހިމެނިވަޑައިގަންނަވަނީ އަލްފާޟިލް މަޙްމުދީ އަޙްމަދު، އަލްފާޟިލް ރަވީ ފާރޫޤް އަދި އަލްފާޟިލާ މަރިޔަމް އާތިފާ އަދްނާން. މި ހަފްލާގަ ދެން އޮތީ ފަނޑިޔާރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކުރުން. ފަނޑިޔާރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އަޑުގެ ޑިރެކްޓަރ ރޭޑިއޯ ނަޞްރުﷲ އިދްރީސް. ޑިރެކްޓަރ ރޭޑިއޯ ނަޞްރުﷲ އިދްރީސް. އަލްފާޟިލް ރަވީ ފާރޫޤް. އަލްފާޟިލް މަހްދީ އަޙްމަދު. މިވަގުތު މަހްދީ ހުންނެވީ ރަށުން ބޭރުގަ. އަޅުގަނޑުމެން މި ހަނދާނީ ލިޔުން މަހްދީއަށް ހަވާލުކޮށްދޭނަން. އަލްފާޟިލާ މަރިޔަމް އާތިފާ އަދްނާން. ޝުކުރިއްޔާ ޑިރެކްޓަރ ރޭޑިއޯ ނަސްރުﷲ އިދްރީސް. އާދެ، ޕީއެސްއެމް ޑްރާމާ މުބާރާތަށް ހުށަހެޅި ޑްރާމާތައް ބިނާކޮށްފަވާ ވާހަކަތައް، ބައިވެރިންގެ ޑައިލޮގް ޑެލިވަރ ކޮށްދީފަވާ ގޮތާ ޑްރާމާ އުފެއްދުމުގެ މަރުޙަލާގަ ފަނޑިޔާރުންނަށް ފާހަގަކުރެއްވުނު ކަންތައްތައް އެއީ ބައިވެރިންނަށް އެނގުން ވަރަށް މުހިއްމު ކަންތައްތައް. ހަމަ އެހެންމެ ފަނޑިޔާރުން އިންސާފު ކުރެއްވުމުގަ ބެއްލެވި ކަންތައްތައް ވެސް ދެން ފަހަރަކުން މި މުބާރާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ހަމަ ވަރަށް ހުޝިޔާރުކަމާއެކު އެނގިވަޑައިގަންނަވަން ބޭނުންފުޅުވާނެ. މިކަންކަމާ ގުޅޭގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މުބާރާތުގެ އިސް ފަނޑިޔާރު އަލްފާޟިލް ރަވީ ފާރޫޤަށް. އަލްފާޟިލް ރަވީ ފާރޫޤް. އައްސަލާމު ޢަލައިކުމް. މި އެހާ ވާހަކަ ގިނައެއް ނުކުރާނަން. މި ތިން ފަނޑިޔާރުން ވެގެން މި ޑްރާމާތަކަށް ޖަޖު ކުރެވިފަ މިވަނީ. ދެން ފާހަގަ ކުރެވުނު ކަންތައްތައް ވަރަށް ކުރުކޮށް ބުނެލާނަން. މި ބައެއް ސަރުކާރު ވުޒާރާތަކާ މި ގިނަ ހަމަ ސަރުކާރުގެ ވުޒާރާތައް ދެން ފާހަގަ ކުރެވުނު ކަމެއް މީ ކޮންމެ ބަޔަކުވެސް ޑްރާމާއެއް އުފައްދާއިރުގަ ބޮޑަށް ފޯކަސް ކުރަނީ އަސްލުގަ އެ ވުޒާރާއަކުން އެ ދޭ ސަރވިސަކާ ބެހޭ ގޮތުން ބޮޑަށް މީހުން ހޭލުންތެރި ކުރުވަން. ތަންކޮޅެއް ބޮޑަށް އެޔަށް ދެވޭތީވެ ޑްރާމާގަ މިކިޔާ ޑްރާމާ ބައި ތަންކޮޅެއް ކުޑަވާކަން ފާހަގަ ކުރެވޭ. އޭގެ ބަދަލުގަ އެ ވާހަކަ ގެންނަން އެހެން ޑްރާމާއެއް ކްރިއޭޓް ކޮށްގެން އެ ވާހަކަތައް ގެނެސްދެވޭ ގޮތެއް ވެއްޖެއްޔާމު. އަޅުގަނޑަށް ހީވަނީ އެ ހުނަރު އެބަހުރި ކަންނޭނގެ މި ފަހަރު ބައިވެރިވި ހަމަ ހުރިހާ ފަރާތްތަކުގަވެސް އެކަން ކުރެވޭނެހެން. ދެން މި މަހުދީ ފާހަގަކޮށްލި ކަމެއް މި ޑްރާމާއެއްގަ އެހާ ބައިވަރު އެކްޓަރުން ގެންގުޅެގެން ބައެއްފަހަރު މި ބުނެދޭން މިއުޅޭ މެސެޖް ބުނެދިނުމަށް އުނދަގޫތަކެއްވެސް އެބަ އާދޭ. އެހެން ވީހާވެސް ކުޑަކޮށް ވިސްނާފަ ބޮޑު މެސެޖެއް ދޭން އެކަމާ ދޭތެރޭވެސް ވިސްނާލާށޭ. ދެން އަޅުގަނޑަށް ހާއްސަކޮށް ފާހަގަކުރެވުނު ކަމެއް މީ ރޭޑިއޯ ޑްރާމާއެއް. މީގަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ މި ވާހަކައެއް ބުނެދޭ އިރުގަ މާ ބޮޑަށް ތަފްސީލު ނުކުރުން. މިހާރު މި އިނގިރޭސި ބަހުން ބުނާނަމަ އެކްސްޕޮޒިޝަންއޭ މި ކިޔާ އެއްޗެއް. ބުނަން މިއުޅޭ ނޫނީ ދައްކަދޭން މިއުޅޭ ވާހަކައެއް އޭގެ އެއްކަ އެންމެ ތަފްސީލުކޮށް ބުނަން އުޅެގެން އެއްކަ މިހާރު އަޅުގަނޑަށް ހީވާ ގޮތުގަ އޯޑިއަންސް ވެސް ފުދޭވަރަކަށް ލޯ ހުޅުވިއްޖެ ކަންނޭނގެ. ކުޑަކޮށް ބުނެލީމަ ވެސް އެމީހުންނަށް އެބަ ގެޓުވޭ އަސްލުގަ. ދެން އަނެއްކަމަކީ ސައުންޑް އިފެކްޓްސް. ފާހަގަ ކުރެވުނު މި އަނެއް ތަންކޮޅެއް މި ހިންދީ ސީރިއަލް އެއްޗެހީގަ މި ބޭނުން ކުރާ ކަހަލަ އަޑުތައް ބޭނުންކޮށްގެން ބުނީ މި ވިژުއަލް މީޑިއާއެއްގަ އަސްލުގަ ޔޫސް ކުރާނެ ކަހަލަ އަޑުތައް ބޭނުންކޮށްގެން ރޭޑިއޯ ޑްރާމާއެއް ހެދީމާ އެ ޑްރާމާގެ ބައިވެރިންގެ ޕަރފޯމަންސަށް ހީނަރުކަމެއް އަސްލުގަ އާދޭ. ދެން މި އަސްލުގަ ގާތްގަނޑަކަށް މި ފާހަގަކުރެވިފަ އޮތް ކަންތައްތަކަކީ ދެން މި މިހާރު އަޅުގަނޑުމެން ފަނޑިޔާރުން ވެގެން މަހުދީ އިސްވެގެން މި ފޮތެއްވެސް އެބަ އުފައްދަން ކޮންމެސް ވަރެއްގެ ގައިޑެންސެއް ދެން އަންނަ ފަރާތަކަށް ވެސް، ދެން އަންނަ މުބާރާތުގަވެސް ބައިވެރިވާ މީހުންނަށް އެ ފޮތް ލިބި، ހަމަ ހޭންޑްބުކެއް އޭގަ، އޭގެ މައުލޫމާތުތަކާ އެއްޗިހި ލިބިގެން ދެން އަންނަ ޑްރާމާ މުބާރާތުގެ ޑްރާމާތައް އުފެއްދުމަށް. ދެން އަޅުގަނޑު މި ދެވަނަ ފަހަރު މި މުބާރާތް މި ޖަޖު ކުރާ މިވަރުގެ ކަމެއް އަސްލުގަ ޕީއެސްއެމުން ކުރާތީވެ، ވާހަކައަކީ އާޓިސްޓުން އުފެއްދުމަށް. މީކީ ހަމައެކަނި ވާހަކަތަކެއް ކިޔާދެވެނީކީވެސް ނޫން. އެކަމަކު މި އެކި މީޑިއަމްތަކަށް އެކި ކަހަލަ ހުނަރުވެރިން އަސްލުގަ އުފެއްދޭތީވެ، އުފައްދަދޭ މަސައްކަތް ކުރާތީވެ، ޕީއެސްއެމްއަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބުނެލަން ބޭނުންވޭ. ދެން ވާހަކައެއް ކިޔާދިނުމޭ ބުނީތީވެ، މިހާރު އަޅުގަނޑު އެބައިން އިތުރު ވާހަކައެއް ބުނެލަން. ޓީވީއެމުން މި ވަރަށް ފަހުން އިއުލާންކޮށްފި ތަމްސީލް ކިޔާ، ދެންމެ ހަމަ އެމްޑީވެސް ވިދާޅުވިހެން، ތަމްސީލް ކިޔާ ހަމަ ރިއަލިޓީ ޝޯއެއް. މި ޝޯއަކީ އަސްލުގަ ކޮންމެ ކަހަލަ ހުނަރެއް ހުރި ނަމަވެސް، މީގަ ބައިވެރިވެގެން މި ތަމްސީލް މި ޝޯގެ ބޭނުމަކީ ހަމަ މި ބުނާހެން ވާހަކައެއް ކިޔާދޭނެ ފަރާތްތަކެއް ހޯދުން. މި ހަމަ ޑްރާމާގަސް، މި ރޭޑިއޯ ޑްރާމާގަސް މިދަނީ ހަމަ އެއްކަމެއް. މީ ވިޝުއަލް މީޑިއާ މި އަންނަނީ. އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މި ކަމަށް އިންޓްރެސްޓް ހުރެއްޖެޔާމު، ވަރަށް ޓެލެންޓެޑް ބޭފުޅުން އެބަ އުޅޭ ސޯޝަލް މީޑިއާ އެކި ޕްލެޓްފޯމްތަކުގަ. މި އެންމެން ވެސް އަސްލުގަ ބައިވެރިވާން މީ އެންމެ ރަނގަޅު އެއް ޕްލެޓްފޯމެއް ހަމަ ބުނެލަން ބޭނުންވަނީ. އެހެންމަ އެއީ އަޅުގަނޑުގެ ވާހަކަޔަކީ، މާކަށް ދިގެއް ނުވޭ ކަންނޭނގެ. އުއްމީދަކީ ވެސް އެއީ. އެހެންމަ އަޅުގަނޑު ނިންމާލަން. ހުނަރެއް ދައްކާލެވިދާނެތަ؟ އެކްޓެއް ކުރެވިދާނެތަ؟ ނޫނީ ވާހަކައެއް ބުނެދެވިދާނެތަ؟ 18 އަހަރުން މަތީ ކޮންމެ މީހަކަށް ތަމްސީލްގެ އޮޑިޝަން މިހާރު މިވަނީ ހުޅުވާލާފަ. އެކަނިވެސް ނުވަތަ ފަސް މީހުންނަށްވުރެ ގިނަ ނުވާނަމަ ގްރޫޕަކަށްވެސް ބައިވެރިވެވިދާނެ. ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ރަޖިސްޓަރ ކޮށްލާ. އަދި 2 މިނެޓަށްވުރެ ދިގުނުވާނެ އޮޑިޝަން ވީޑިއޯ އަޅުގަނޑުމެންގެ ޓެލެގްރާމް ނަންބަރ 7972200އަށް ފޮނުވާލާ. އެއްވަނަޔަށް ބޮޑު އިނާމެއް. ތިޔަ ފަރާތުގެ ހުނަރަށް އަޅުގަނޑުމެންގެ ސްޓޭޖް ތައްޔާރު. ޝުކުރިއްޔާ ރަވީ. ރަވީ ވެސް ހަމަ ފާހަގަ ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ސްޓޭޖް ހަމަ ހުރިހާ ބޭފުޅުންގެ ހުނަރަށް ވެސް ތައްޔާރު އިނގޭތޯ. އާދެ، ޕީއެސްއެމް ޑްރާމާ މުބާރާތުގެ ޑްރާމާތަކުގަ އެކި އުމުރުފުރާގެ ބައިވެރިން ތަފާތު ރޯލްތަކުން އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ދިޔަ ހުނަރުވެރި ހުށައެޅުންތަކެއް އަޅުގަނޑުމެންނަށް އަޑު އިވުނު. އަސަރުގަދަ ވާހަކަތަކެއްގެ މައްޗަށް ބިނާކޮށްފަވާ ޑްރާމާތަކެއް އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ދިޔައިރު، ދެން މިއޮތީ ވަނަވަނަޔަށް ދިޔަ ފަރާތްތައް އިއުލާން ކުރުމާ އެވޯޑް ދިނުން. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް ވޮއިސް އާޓިސްޓްގެ އެވޯޑަށް ވާދަކުރާ ފަސް ހުށައެޅުން. މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް ވޮއިސް އާޓިސްޓް، މުޙައްމަދު ކާއީ ޙުސެން. ޑްރީމްސްކޭޕްގެ ޑްރާމާ އެ ހުކުރަށްފަހު. މަންމީ، އެއްކަލަ މަސް އޭތި އެބަ އާދެ. ވަރަށް ބިރުވެރި އަޑަކުން ނޫހުއަށް ގޮވަނީ. މަންމީ. އަމްރާ އަޒްމަތް ޢަބްދުﷲ. ޑްރީމްސްކޭޕްގެ ޑްރާމާ އެ ހުކުރަށްފަހު. އޭ، އެ އުޅެނީ މުސަޅުތަކެއް. އޭ، ދޮންބެ، ކޮބާ އެ މަސް؟ މަންމީ، ހަމަ އަސްލުވެސް އާޔާމެން އެ މަސް ދުށިން. ފާތިމަތު މިނާލް މުޙައްމަދު. ހިރިޔާ ސްކޫލްގެ ޑްރާމާ ހިތްވަރު. ނޫން، ބޭނުމެއް ނޫން އެތަނަށް ދާކަށް. އެކަނި ދަނީ. ނާންނާނެ ބަލައެއް. އެކަމަކު، ހާމީވެސް ބުނި މަޑުކޮށްލާށޭ. ފާތިމަތު ނަބާހަތު ނާޝިދު. ހިރިޔާ ސްކޫލްގެ ޑްރާމާ ހިތްވަރު. މިސް، މަންމަމެން ނެތް މިހާރަކު. ގެންގޮއްސި ބޭބެ ގާތު އުޅެނީ. ސްކޫލަކަށް އަންނަ ހިތެއް. ފާތިމަތު އެލީ ބިންތު ޢަބްދުﷲ ޙަމީދު. ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ ޑްރާމާ ކޮންހީ. ބައްޕި، ބޯމަޓެއް ގެނަންތަ؟ އަޅެ ލޯ މަރާލަބަލަ. ވަން، ޓޫ، ތްރީ. މިއޮތިއްޔޯ. ތެންކް ޔޫ، ބައްޕި. އަދި ދެންމެ މި ގެނެސްދިނީ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް ވޮއިސް އާޓިސްޓްގެ އެވޯޑަށް ވާދަކުރާ ފަސް ބައިވެރިންގެ ހުށައެޅުން. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް ވޮއިސް އާޓިސްޓަށް އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މި މުބާރާތުގެ އެއް ފަނޑިޔާރުކަމުގަވާ އަލްފާޟިލާ މަރިޔަމް އާތިފާ އަދްނާނަށް. މަރިޔަމް އާތިފާ. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް އާޓިސްޓަކީ އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޗައިލްޑް އާޓިސްޓަށް ހޮވިފަ ވަނީ އަމްރާ އަޒްމަތް އަބްދުﷲ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ އެ ހުކުރަށްފަހު. އަމްރާ އަޒްމަތް އަބްދުﷲ. މަރްޙަބާ އަމްރާ. ޝުކުރިއްޔާ އާތިފާ. ޝުކުރިއްޔާ. އަދި ދެން އޮތީ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓަށް އެވޯޑް ދިނުން. އަޅުގަނޑުމެން އާއްމުކޮށް ރޭޑިއޯ ޑްރާމާ ރެކޯޑް ކުރާއިރު އެންމެ ތަދުވާނީ ފިރިހެން ބޭފުޅުން އިނގޭތޯ. މީ ހަމަ ލޮލުބޭހަކަށްވެސް ނުލިބޭނެ ވަރަށް ގިނަ ދުވަސްދުވަހު ފިރިހެން ވޮއިސް އާޓިސްޓުންނެއް ޑްރާމާ ރެކޯޑް ކުރާކަށް. ފުރަތަމަ މި އެވޯޑަށް ނޮމިނޭޓް ވެފަވަނީ ކޮން ފަރާތްތަކެއްތޯ ބަލާލަމާތޯ. މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓް، އައްޝޭޚް އަޙްމަދު މައުމޫން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑްރާމާ ބަނަފިނި. ހަނދާން ވެއްޖެ. ހާދީ ފާހަގަ ކުރެވުނު އޭރުވެސް ވަރަށް ކިޔަމަންތެރި ޒުވާނެއް ގޮތުގަ، ދީނީ ކަންކަން އޮޅުންފިލުވަން އެކުރި މަސައްކަތާ ލިބުނު މައުލޫމާތުގެ އަލީގަ ދިރިއުޅުމަށް ތިޔަ ގެނައި ބަދަލު ފެނި ހަގީގަތުގަ ވަރަށް އުފާވެއްޖެ. ޢަބްދުﷲ ޔާމީން، މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ޑްރާމާ ކެހި. ދެން ބުރޯވެސް ދައްކާ ވާހަކަ. މަ ގެރެންޓީ ނޫން ކަމެއް ކުރާނަންތަ؟ އަނެއްކާ ރިސްކް ވެސް ފްރީ. If so, count me in. އެހެންވީމަ އިންވެސްޓް ކުރާނެ އަދަދު އަންގާލާ. ޓެލެގްރާމުން ދޯ ދެން މި ވާހަކަ ދައްކާލާނީ. އަޙްމަދު އަޒުހަދް އަމްޖަދް، ޣާޒީ ސްކޫލްގެ ޑްރާމާ ފޮރުވިފައިވާ ހަގީގަތް. އޭ އަހަރެންގެ ދަބަސް ދީ. ދީބަލަ. ކީއްވެ ދަބަސް ތި އެއްލާލީ؟ ޓީޗަރު ކައިރި ބުނާނަން. ޙުސެން މުޙައްމަދު، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ޑްރާމާ އެއްކޮޅު ދަތުރު. އެ މަންޖެ ނުލާހިކު އާވެސް ވާނެ ކަހަލަ ޤައުމަކަށް. މިހާރު ކޮންމެ ފަދަ ގޮތެއް ވެސް ހަދާފާނެ. މިހުރީ ރާއްޖޭގަ ހިނގާ ކަންތައްތައް. އަދި ވިސްނާލަ ބޭރުގެ މީހަކު ކަތިލާކަށް ވެސް ފަހަރު ނުޖެހޭނެ. ޢަލީ ސަލީމް، މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާ ކްލަބްގެ ޑްރާމާ ފާންތަރި. މިސޮރު ތާކުން މޮޅުވެގެން މީނާގެ ވާހަކަ ރޭޑިއޯއިން ގޮވާއިރު އޭނާގެ ނަމުގެ ފަހަތަށް މަގޭ ނަން ވެސް ކިޔާނެތާ؟ މުޙައްމަދު އިސްމާޢީލް ތާ ކިޔާނީ. އަދި މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓަށް އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އަލްފާޟިލާ މޫމިނާ އިބްރާހިމްއަށް. އަދި މޫމިނާއްތައަކީ ރޭޑިއޯ ޑްރާމާ އުފެއްދެވުމާ ކުޅުއްވުމުގަ ހުނަރުވެރިކަން ދައްކަވައިދެއްވާފައިވާ ކުޅަދާނަ މުމައްސިލެއް. އެހުންތެރިންގެ ލޯބި ލިބިފައިވާ އަޑެއްގެ ވެރިއެއް އަލްފާޟިލާ މޫމިނާ އިބްރާހިމް. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓަކީ ހުސެން މުޙައްމަދު، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ޑްރާމާ އެއްކޮޅު ދަތުރު. އަދި އެންމެ މޮޅު ފިރިހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓްގެ މަގާމް، ހުސެން މުޙައްމަދު، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ޑްރާމާ އެއްކޮޅު ދަތުރު. މަރްޙަބާ. ޝުކުރިއްޔާ މޫމިނާއްތަ. ޝުކުރިއްޔާ. އަދި ދެން މިއޮތީ މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓްގެ އެވޯޑަށް ވާދަކުރާ ފަސް ވޮއިސް އާޓިސްޓުންގެ ނޮމިނޭޝަންސް. މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓް، ސާޖިދާ އަބްދުލް އަޒީޒް، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓުގެ ޑްރާމާ ޢީދު ހަދިޔާ. އޭ؟ ކީކޭ؟ މީސަމް ގެޔަށް ގެނައީއޭ؟ އަހަރެން ވެސް ބޭނުން ތިކަހަލަ ކުއްޖަކު ބަލަން. ކޮން ނަންބަރަކަށްތަ ގުޅަން ޖެހެނީ؟ އާމިނަތު ނިޢުމާ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ޔާ ރައްބީ، ޝާން، މަ ބުނީމެއްނުން ކޮންމެސް ނުބައެއް އެބަ އުޅެޔޭ. މަގޭ ހިތެއް ނުބުނޭ ތާރާ ގަސްތުގަ މަށަށް އޮޅުވާލާ ދޮގުހަދާފާނެހެނެއް. ޖައުދާ ރަޝީދު، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ ޑްރާމާ ކުންހީ. ބޭބޭ! އަވަހަށް މިތާ އިށީނދޭ. އަހަރެން މި ގުޅަނީ އެމްބިއުލާންސަށް. އަޅުގަނޑު ވަރަށް ކަންބޮޑުވެފަ މިހުރީ. ޑޮކްޓަރު ބުނުއްވި ގޮތަށް ގަވާއިދުން ބޭސް ދެމުން އައީ. އައިޝަތު ހިދާޔާ، މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޑްރާމާ ކަނު އިތުބާރު. ސައުދާ، ކަލެއަށް ކީއްތަ؟ ދެން އެހާ ފޮނި ކަނޑާފަ ދިޔައިމަ އަހާލެވިދާނެތާ؟ ލަނޑެއް ދިނީ ދޯ އެއުޅޭ އަދީލް؟ މަށަށް މާ ކުރިން ވެސް އެނގޭ ތިވަރުކަން. ފާތިމަތު ގުލައިލާ، މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ޑްރާމާ ކެހި. ކޮންފަދަ ހިތްދަތިކަމެއް ތި ދިނީ ޒައިން މަންމަޔަށާ ބައްޕަޔަށް؟ ލަދުވެސް ގަނޭ ތިމާގެ ދަރިއެކޭ ބުނަންވެސް. ތިވަރުގެ ބޮޑު އިމްތިހާނެއް ކުރިމަތިވީވެސް ދަރިފުޅުގެ ނިޔަތް ގޯސް. އަދި މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓަށް އެވޯޑް ދިނުން ދެން މިއޮތީ. މި އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް އަޅު މި ދަންނަވާލަނީ ޕީއެސްއެމްގެ ޑިރެކްޓަރ ސޭލްސް، މާކެޓިން އެންޑް ކޮމާޝަލް ކޮމިއުނިކޭޝަންސް އިބްރާހިމް ރަމީޒް. ތިބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާނެ ކީއްވެތޯ އަޅުގަނޑު މި އަންހެން ބޭފުޅުން މަދު ވާހަކަ މި ނުދެންނެވީ ދެއްތޯ؟ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ އަޅުން ދަންނަވާލާނަން. މީ ކޮން ބޭފުޅެއްތޯ ބަލާލާފަ އިނގޭތޯ. މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓަކީ އާމިނަތު ނިއުމާ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ސަޕޯޓިން ވޮއިސް އާޓިސްޓް އާމިނަތު ނިއުމާ. މަރްޙަބާ ނިއުމާ. ޝުކުރިއްޔާ ރަމީޒް. އާދެ، ޑްރާމާ ކުޅުއްވާ އަންހެން ބޭފުޅުން ވަރަށް ގިނަވާނެ. އެހެން ނަމަވެސް، މީ ތަންކޮޅެއް ބޮޑަށް ވާދަވެރިކަން ބޮޑު ދާއިރާއިން އަންހެން ބޭފުޅުންގެ މި ޑްރާމާތަކުގަ މި ކުޅުއްވާ ބައިތަކަކީ. އެހެންވީމަ އަޅުން ނުދެންނެވީ ވާހަކަ އިނގޭތޯ. ދެން މިއޮތީ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓަށް އެވޯޑް ދިނުން. އާދެ، ފިރިހެން ވޮއިސް އާޓިސްޓުންނަށް އަޅުގަނޑުމެން އަބަދުވެސް ކަޅި އަޅާއަޅާ މި ތިބެނީ އިނގޭތޯ. ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އަޑުގެ ޑްރާމާ އުފައްދަވާ ބޭފުޅުން ވަރަށް ބޮޑަށްވެސް ބައްލަވާނެ. އެންމެ ފުރަތަމަ މި އެވޯޑަށް ވާދަކުރާ ފަރާތްތަކުގެ ނޮމިނޭޝަންސް މިހާ ހިސާބުން މި ގެނެސްދެނީ. މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓް، ނަޝްވާން އިބްރާހީމް، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ ޑްރާމާ ކޮންހީ. އަހަރެން ސަބަބުން އެމީހުން ފުރާނަ ގެއްލުނީ. އަހަރެން ގާތު ކާރު މަޑުން ދުއްވާށޭ ޝަކީލާ ބުނީ. އަހަރެން. ތަސްނީމް، މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޑްރާމާ ކަނު އިތުބާރު. ކޮންމެ މަގޭ ބޮލުގަ އެކަނި އެކަންތައް އަޅުވަން އުޅޭނެ ކަމެއް ނެތް. ބައްޕަ އަމިއްލައަށް ދޯ ބުނީ ބޮޑުދައިތަ އުމުރާއަށް ދާން އެބަ އުޅޭ އެ ލާރިކޮޅު ކަޓުވާލާށޭ. އަޙްމަދު އަދުހަމް، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ ޑްރާމާ ފިލާވަޅު. ހަމަ ގެޔަށް އައިސް ވަންނައިރޭ ފެށި. އެނޫން ވާހަކައެއް ނޫން. މިހާރު ރާއިމާ ކައިރި ކިތަންމެ ފަހަރަކު ބުނެފިން އަހަރެން ހިތްހަމަޖެހުމަށް މިކުރާ ކަންކަމާ ރާއިމާ ނުބެހޭށޭ. އަޙްމަދު ސުޖީތު، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. ޝަމް، ކަންބޮޑުވާން ޖެހޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ޔަޤީން ކުރައްޗޭ. ކުރިންވެސް ބުނީމެއްނު، ވަރަށް ލޯބިވައްޗޭ އަހަރެން ދެކެ. ފަސްޓް ސާޖަންޓް މުޙައްމަދު ސަޢީދު، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ޑްރާމާ އިންތިޒާރު. އާ ދަރިފުޅާ، ހުރިހާ ކުދިން ބާރަށް ބައްޕަ ގައިގަ ބައްދާލާ. މިއީ ވަރަށް ދިގު އިންތިޒާރެއްގެ ނިމުން. ދަރިފުޅާ، ބައްޕަ މިރަށަށް މި ދަތުރުގަ މި އައީ ދަރިފުޅާ ބައްދަލުކުރަން. އަދި ދެން މިއޮތީ މި މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓަށް އެވޯޑް ދިނުން. އަދި މި އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ވަރަށް ޚާއްޞަ ބޭފުޅަކަށް، އަލްފާޟިލް ޚާލިދު އިބްރާހިމް. އިނގޭތޯ، ޚާލިދު އިބްރާހިމްގެ އަޑު ނުހިމެނޭ ޑްރާމާއެއް ދިވެހިރާއްޖޭގެ އަޑުގެ ލައިބްރަރީގަ ނެތޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ޚާލިދަކީ މި ފަންނުގަ އެހާވެސް ކުޅަދާނަ ހުނަރުވެރި ބޭފުޅެއް. މިހާރުވެސް އަޅުގަނޑުމެން ހަމަ ދަންނަވާލާ ދަންނަވާލުމަށް ވަރަށް ގިނަ ފަހަރަށް ވަގުތު ދެއްވާ ބޭފުޅެއް، އަލްފާޟިލް ޚާލިދު އިބްރާހިމް. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓަކީ ހުސެން މުޙައްމަދު، ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ޑްރާމާ އެއްކޮޅު ދަތުރު. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓް ހުސެން މުޙައްމަދު. ވަޑައިން ނެތްހެން އަޅުގަނޑަށް ހީވަނީ، އެހެންނަމަވެސް ބަދަލުގަ ހުސެން މުޙައްމަދު ދެއްތޯ؟ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފުރުސަތެއް އެބަ އިނގޭތޯ މައިކް ބޭނުން ކުރެއްވުމަށް. މަރުޙަބާ ހުސެން މުޙައްމަދު. ޝުކުރިއްޔާ އަލްފާޟިލް ޚާލިދު އިބްރާހީމް. އަދި ދެން މިއޮތީ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ވޮއިސް އާޓިސްޓްގެ އެވޯޑަށް ވާދަކުރާ ފަރާތްތަކުގެ ނޮމިނޭޝަންސް. މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ވޮއިސް އާޓިސްޓް، ފާތިމަތު ނިޒްފާ، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓުގެ ޑްރާމާ ޢީދު ހަދިޔާ. ނަވާޒް. ކީކޭ؟ އަހަރެން މިއަދު ވަރަށް އުފާވެއްޖެ. ހަމަ އަމިއްލަ ދަރިއަކަށް ސްކޫލުން އެއްވަނަ ލިބުނު ފަދަ. މީ ހަމަ ނަވާޒްގެ މަސައްކަތް. ތިކަހަލަ ރަނގަޅު ފިރިޔަކު ލިބުނީތީ އަބަދުވެސް އަހަރެން ﷲއަށް ޙަމްދު ކުރަން. ފާތިމަތު މާޖިދާ ޙަސަން، މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޑްރާމާ ކަނު އިތުބާރު. މަގޭ ހިތް ފަޅައިގެން ގޮއްސި. ދެން ކެތެއް ނުވާނެ. ފާތިމަތު އީމާން ނަޝީދު، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ރީމެއްކަމަކު މަގޭ ޒާތީ ކަންތަކާ ނުބެހޭތި. އެއްކަލަ އަނގަގަދަ ޒައިނަބު ދޯ ބުނީ. ބުނަން. އަހަރެން ގެޔަށް ވައްދާނެ މީހަކާ އުޅޭނެ ގޮތެއް އެނގޭނީ އަހަންނަށް. އެއީކީ ކަލޭމެންނާ ބެހޭ ކަމެއް ނޫން. ސްޓާފް ސާޖަންޓް އީނާސް ހުސެން، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ޑްރާމާ އިންތިޒާރު. ތިޔަ ޓީވީ ނިވާލަބަލަ. މިއަދުވެސް އެ ރަޝީދަކާ ދިމާވި. މިހާރު ބުނެފިން ކިތަންމެ ފަހަރަކު އެމީހާޔާ ވާހަކަ ނުދައްކާށޭ. މިސްކިތަށް ދާތަނުން ވެސް ދިމާކޮށްގެން ފާޑު ފާޑު ވާހަކަ ދައްކަނީ. އާމިނަތު އަލީ، މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާ ކްލަބްގެ ޑްރާމާ ފާންތަރި. މީ ހަމަ އިސްމާއިލު މީނަ ހައްދާ ގޮތް. މުހައްމަދު ކޮންމެ ގޮތަކަށް އުޅުނަސް އުޅެނީ ދޮންފުތުކޮށްގެން. އޭނައާ ދިމާލަށް ރަށު އެންމެން ކިޔާ އެއްޗިއްސާ، އޭނަގެ ސަބަބުން އަހަރެން ވާ ބަދުނާމެއް އިސްމާއިލަށް ބޮޑުވާ ކަމެއް ނޫން. އަދި މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ވޮއިސް އާޓިސްޓްގެ އެވޯޑް ދެއްވުމަށް މި ދަންނަވާލަނީ ކުޅަދާނަ ވޮއިސް އާޓިސްޓް އިބްރާހިމް ރަޝީދު އިއްބެ. އަޅުން ތަލްވާރު ނުދެންނެވީމަ ކަންނޭނގެ ވަޑައިން ނުގެންނެވުމުގައި ކޮމާއެއް ޖެހުނީ ދެއްތޯ؟ ޝުކުރިއްޔާ ވަޑައިން ދެއްވީ. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު އަންހެން ވޮއިސް އާޓިސްޓްގެ އެވޯޑް ހާސިލްކުރާ ފަރާތަކީ، އާމިނަތު ނިއުމާ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. މާފު ކުރައްވާ، އަޅު ރަނގަޅު ކޮށްލާނެ އިނގޭތޯ. އާމިނަތު އީމާން ނަޝީދު، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ޝުކުރިއްޔާ އިއްބެ، މަރުޙަބާ އީމާން. އަދި ހުނަރުވެރިން ހައްތަހާވެސް އިނގޭތޯ. މި ފަހަރު އަޅުގަނޑަށް ހީވަނީ މިތަނުން އެވޯޑް ހާސިލް މިކުރާ ކޮންމެ ބޭފުޅެއްވެސް އަންނަ އަހަރު ރަމްޟާން މަހު އަޅުގަނޑުމެންގެ ޑްރާމާއަކުން ނުވަތަ ފަހަރެއްގަ އިއްބެގެ ދިރިއުޅުމުން ވެސް އަޑު އިވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި އަޅުގަނޑުމެން ރޭޑިއޯ ޑްރާމާއެއް މި އުފައްދަނީ ވާހަކައެއްގެ މައްޗަށް ބިނާކޮށް، އެ ވާހަކައަށް ސްކްރިޕްޓަކަށް ބަދަލުކޮށްލަނީ މި ލިޔުންތެރިޔާ. ޑްރާމާއަށް ފުރިހަމަކަން ގެނެސްދެނީ ޑްރާމާގެ ސްކްރިޕްޓުން. މުބާރާތުގެ އެންމެ މޮޅު ސްކްރިޕްޓަށް ވާދަކުރާ ސްކްރިޕްޓްތަކުގެ ނޮމިނޭޝަންސް މިހާ ހިސާބުން ގެނެސްދޭނަން. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ސްކްރިޕްޓަށް ވާދަކުރާ ފަސް ޑްރާމާ. މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާ ކްލަބްގެ ޑްރާމާ ފާންތަރި. ސްކްރިޕްޓް ލިޔުއްވީ މަރިޔަމް އިބްރާހީމް. ބްރޯ، ހާދަ ލަދުންނޭ ތިޔަ ހުރީ. ކައިރިއަށް އާދެބަލަ. އަހަރެންގެ ހިތުގެ އަޑު އިވޭ ހިސާބަށް ކައިރިވެލަބަލަ. މޯޑު ޕްލީޒް، ލަދުގަނެޔޭ. މީ ހާދަ ފިނޑިވެސް ކުއްޖެކޭ ދޯ. ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ސްކްރިޕްޓް ލިޔުއްވީ ފާތިމަތު އީމާން ނަޝީދު. ރަޖާގަނޑު ކޮބާތަ؟ އޭ، ރޭގަ މަ ކުޑަދޮރު ލެއްޕިން. މިހާރު އެރި ހުޅުވިފަ. ހާދަ ވައިވެސް ގަދަވެއްޖެ. މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. ސްކްރިޕްޓް ލިޔުއްވީ އައިޝަތު ޝަފާ އަލީ. ނިކަން ބޮޑަށް ލޯބިވެލަބަ އަހަރެން ދެކެ. އޭރަށް ހުރިހާ ކަމެއް ދާނީ ރަނގަޅުވަމުން. މަސައްކަތް ކުރާނަން ވެވޭތޯ. ހާދަ ގޮތަކަށް. އެކަމަކު އަހަންނަށް ހާދަ ހީވޭ ޝަމް އަދި އަހަރެން ދެކެ ވަރަށް ލޯބިވާނެ. ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް އިދާރާގެ ޑްރާމާ ކުންހީ. ސްކްރިޕްޓް ލިޔުއްވީ ހައްވާ ޒާހިރާ. ބޭބޭ! އަހަރެން ބޯ އަނބުރަން ފަށައިފި. އަވަހަށް މިތާ އިށީނދެ. އަހަރެން މި ގުޅަނީ އެމްބިއުލާންސަށް. މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ ޑްރާމާ ޢީދު ހަދިޔާ. ސްކްރިޕްޓް ލިޔުއްވީ އާމިނަތު ފަޒްނާ ރަޝީދު. އަހަރެން މިއައީ އެކުއްޖާ ދިމާލަށް ވަރަށް އެއްޗިހި ކިޔާލާފަ. އެކަމަކު ވާ އެވެސް ކުޑަކުއްޖެކޭ. ހެވޭ، އަސްމާ އިނދޭ އެކުދިން ދިފާއުކުރަން. މާދަމާ އަހަރެން އަމާވެއްޓަށް ވެސް ދާނަން. ގޮސް ހަޅޭއްލަވާ. އަދި ޕީއެސްއެމް ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ސްކްރިޕްޓް ލިޔުއްވި ބޭފުޅާއަށް އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުﷲ ޔާމީން ރަޝީދަށް. ޑީއެމްޑީ ޢަބްދުﷲ ޔާމީން ރަޝީދު. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ މުޅި މުބާރާތުން އެންމެ މޮޅު ސްކްރިޕްޓަކީ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި، ލިޔުއްވީ ފާތިމަތު އީމާން ނަޝީދު، މާލެ ގަލޮޅު، ވައިޓް ކްލައުޑް. މަރްޙަބާ. މަރްޙަބާ އީމާން، ޑީއެމްޑީ މަޑުކޮށްލަދެއްވައްޗެ. މިކަހަލަ ޑްރާމާ މުބާރާތެއްގެ ނަތީޖާ ފާޅުކުރުމުގެ ތެރޭގައިވެސް ޑްރާމާއެއް ނުކުޅެ ދޫކޮށްލެވޭކަށެއް ނޯވޭ ގިނަ ފަހަރު އިނގޭތޯ. އަޅުމެން އަލުން އިޢުލާން ކޮށްލަން މިއުޅެނީ މި މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓް. ތައްޔާރުތޯ ތިބޭފުޅުން؟ ކޮން ބޭފުޅެއްހެން ހީވަނީ ތިބޭފުޅުންނަށް؟ ޑްރާމާއެއްގެ ތެރެއިން މި ދަނީ އިނގޭތޯ މިކަން ވެސް. ވަރަށް ޑްރާމާ ބޭފުޅެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ޕީއެސްއެމް ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ފިރިހެން ވޮއިސް އާޓިސްޓަށް ހޮވިފަ ވަނީ އަޙްމަދު ސުޖީތު، މާލެ، މީމް ތަރަހަ، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. ވަރަށް ހޫނު މަރުޙަބާއެއް. ޝުކުރިއްޔާ ޓީމް. އާދެ، ރޭޑިއޯ ޑްރާމާއަކުން އެހުންތެރިންގެ ހިތާ ކުޅެލެވޭނީ އެ ޑްރާމާއެއް އުފައްދާ ޕްރޮޑިއުސަރެއްގެ ކުޅަދާނަ ކަމުން ކަމަށް ވަނީ އިނގޭތޯ. މަންޒަރު ހިނގާތަނާ ހާލަތު މިއުޒިކުން ސިފަކޮށްދީ ޑައިލޮގްތަކަށް ފުރާނަ އަޅުވައިދެނީ ވެސް އެ ޑްރާމާއެއް އުފައްދާ ޕްރޮޑިއުސަރު ކަމަށް ވަނީ. އާއްމުގޮތެއްގަ ޕްރޮޑިއުސަރުންނަކީ އެއްތޮތްޕަށްވުރެ ވަރަށް ގިނަ ތޮފިވެސް އަޅުއްވައިގެން އުޅުއްވާ ބައެއް އިނގޭތޯ. އެހެންކަމުން ދެން މި އިއުލާންކޮށްލަނީ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޕްރޮޑިއުސަރގެ ނަން. އެންމެ ފުރަތަމަ މި ނޮމިނޭޝަންސް ބައްލަވާލައްވާ. އެންމެ މޮޅު ޕްރޮޑިއުސަރ، އާމިނަތު ޝަޖަން، މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާ ކްލަބްގެ ޑްރާމާ ފާންތަރި. ފާންތަރި. ޝޫރާ ޝާކިރް، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. ހިރަފުސް. އަބްދުﷲ އަޝްރަފް، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ ޑްރާމާ ޢީދު ހަދިޔާ. ޢީދު ހަދިޔާ. ފާތިމަތު އީމާން ނަޝީދު، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ޑްރީމްސްކޭޕްއިން ގެނެސްދެނީ ހިޔަނި. އަބްދުﷲ ވިޝާމް، މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޑްރާމާ ކަނު އިތުބާރު. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޕްރޮޑިއުސަރަށް އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަސްރީނަށް، އެމްޑީ އިބްރާހިމް ނަސްރީން. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެންމެ މޮޅު ޕްރޮޑިއުސަރަކީ ފާތިމަތު އީމާން ނަޝީދު، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. މަރްޙަބާ އީމާން. އީމާންއަކީ އަޅުގަނޑުމެންގެ ރޭޑިއޯގެ އެހުންތެރިންނަށް އާ އަޑަކަށް ނުއެއް ވާނެ. އީމާން ކޮންމެސް އެއްޗެއް ވިދާޅުދެއްވުން. އެމްޑީ، ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަލްޙަމްދުލިއްލާހް. މީ އަސްލު ހަމަ ޝޮކްގަ އަދި މިހިރީ. ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ހަމަ އަޅުގަނޑުގެ ޓީމް ވަރކް އަސްލު ބޮޑަށް މި ފެންނަނީ. ޓީމްގެ ސަޕޯޓާ ހަމަ ހުރިހާ ކުދިންގެ ލޯތްބާ ސަޕޯޓް ހަމަ ބޮޑަށް. ތެންކް ޔޫ. މަރްޙަބާ އީމާން. އާދެ، އެ އަޑެއް އިވުމުން ބައެއްފަހަރު ހެވިދާނެ، އަނެއްބައިފަހަރު ރޮވިވެސްދާނެ. އެހެން ދުނިޔެއަކަށްވެސް ހަމަ ގެންގޮސްދީފާނެ. ބައެއްފަހަރު މާޒީގެ ސޮފްހާތަކުގެ ތެރެއަށް ގޮވައިގެން ހަމަ ދަތުރުވެސް ފަށާފާނެ. ހަޔާތުގެ ބާބުތައް އަލުން ހުޅުވާލުމަށް މަޖުބޫރު ކުރާ އެއްޗެއް ހަގީގަތުގަވެސް ރޭޑިއޯއަކީ. މިއީ ސީދާ އަޅުގަނޑުމެންގެ އެހުންތެރިންގެ ހިތުގެ އަޑެއް އަޅުގަނޑު ދަންނަވާނީ. ޑްރާމާއެއް ފުރިހަމަވަނީ ވާހަކަޔާ ޑައިލޮގްތައް ވެސް އޭގަ އެކުލެވުނީމަ، އެ ޑައިލޮގްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަސަރާއެކު ހުށައަޅައިދެވިގެން. މީގެ އިތުރުން މިއުޒިކާ ގުދުރަތީ އަޑުތައް ފުރާނަ އެޅުވިގެން ޑްރާމާއެއް ޑްރާމާއެއް އެންމެ ފުރިހަމަ ގޮތުގަ މި ގެނެސްދެވެނީ. މީ އެންމެ މޮޅު ޑްރާމާއެއްގަ ހުންނާނެ ބައެއް ސިފަތައް އިނގޭތޯ. އަޅުގަނޑަށް އެނގޭ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރައްވަމުން ތިޔަ ގެންދަވަނީ މި މުބާރާތަށް ހުށައަޅާފާ ޑްރާމާތަކުގެ ތެރެއިން އެންމެ މޮޅު ޑްރާމާއަކީ ކޮބައިތޯ ބައްލަވާލެއްވުމަކަށް. ލަހެއް ނުކުރާނެ އިނގޭތޯ. މި މުބާރާތުގެ އެންމެ މޮޅު ޑްރާމާގެ އެވޯޑަށް ވާދަކުރާ ފަސް ނޮމިނޭޝަންސް. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ޑްރާމާއަށް ވާދަކުރާ ފަސް ޑްރާމާ. މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާ ކްލަބްގެ ޑްރާމާ ފާންތަރި. ފާންތަރި. އަހަރުމެން އެންމެންގެ ފަހުރުވެރި މޫދު ބުޅަލަށް މަރުހަބާ. ރައު، އަވަހަށް މާފަތި އަޅުވާބަލަ. ކީއްވެ ތި ހުންނަނީ؟ އޮހޯ. ރައުތަ މި މާފަތި ހަދިޔާކުރީ؟ ޝުކުރިއްޔާ ރައު. ދެން ވަކި ކާކު؟ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. ހިރަފުސް. ދެ ހަފްތާވާއިރު ދަރިފުޅު އުރާލާކަށް އެކުގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާކަށް ވަގުތެއް ނުވޭ. ކީއްކުރަން ދެން އިނދެގެން މިއުޅެނީ؟ ކައިވެނިކޮށްގެން އުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ އެހެންވެ ނިކުމެގެން ދޭބަލަ. ތީތި ވަރިކޮށްފަ. މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ ޑްރާމާ ޢީދު ހަދިޔާ. ޢީދު ހަދިޔާ. ސާމީ، މިއަދު ހާދަ ފްރެޝް ހެން ހީވޭ. އަނެއްކާ ނަވާޒު މާ ރަނގަޅު ޢީދު ހަދިޔާއެއް ދިނީތަ؟ އަހަރެން މިއުޅެނީ މީސަމް ގެއަށް ގެނެސްގެން. ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ޑްރީމްސްކޭޕް އިން ގެނެސްދެނީ ހިޔަނި. އޭ، އެއްކަލަ ބުޅާ މިރޭ ވެސް. އޭ، މަ މިއޮތީ ކޮން ކޮޓަރިއެއްގަ؟ މޯލްޑިވްސް އިމިގްރޭޝަންގެ ޑްރާމާ ކަނު އިތުބާރު. މޯލްޑިވްސް އިމިގްރޭޝަނުން ގެނެސްދެނީ ކަނު އިތުބާރު. މޫނިސާ ދާލު މާއެނބޫދޫ. މި ނަމުގަ އަދި ރަށުގަ ވެސް އެއްވެސް މީހެއް ނެތް އިނގޭތޯ މިފަހަރު ލިސްޓުގަ. ވަރަށް ޔަގީންކޮށް މި ބުނަނީ. އޭ؟ ނުވާނެ އެހެނެއް. ލާރިވެސް ނުދައްކާތޯ އޮތީ؟ އާދެ، ނަން އޮތްނަމަތާ ދެއްތޯ ލާރިވެސް ދައްކާފަ އޮންނާނީ. އެކަމަކު، މަގޭ އަދީލް މިތަނަށް ގުޅައިގެން ހުރިހާ ކަމެއް ހަމަ. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ޑްރާމާއަށް އެވޯޑް ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މި ހަފްލާގެ ޝަރަފްވެރި މެހްމާން މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު. މިނިސްޓަރ ސްޓޭޖަށް ވަޑައިން ދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ މުޅި މުބާރާތުން ތިންވަނަ ޑްރާމާޔަކީ، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ޑްރާމާ ހިރަފުސް. މަރްޙަބާ. އަދި ދެން މިއޮތީ މުބާރާތުގެ ދެވަނަ ޑްރާމާ އިނގޭތޯ. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ މުޅި މުބާރާތުން ދެވަނަޔަށް އައިސްފަވާ ޑްރާމާޔަކީ، މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ކުޅިވަރު ވުޒާރާގެ ކްލަބްގެ ޑްރާމާ ފާންތަރި. މަރްޙަބާ. ފާންތަރީގެ ޓީމް. މަރްޙަބާ މިނިސްޓަރަށްވެސް. ހަމަ މިނިސްޓަރގެ ޓީމަށް މިފަހަރު މުބާރާތުގެ ދެވަނަ މި ލިބިގެންދިޔައީ. އަދި ދެން މިއޮތީ ފަޚުރުވެރި އެއްވަނަ އިނގޭތޯ. ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ މުޅި މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ޑްރާމާޔަކީ، ކޮން ޑްރާމާއެއްތޯ؟ ތިބޭފުޅުންނަށް އެނގިލައްވާ ދެއްތޯ މިހާރު އެ ކޮން ޑްރާމާއެއްކަން؟ އާދެ، ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. މަރްޙަބާ ޑްރީމްސްކޭޕް. ހިޔަނި ޑްރާމާގެ ހުރިހާ މެމްބަރުން. އާދެ، ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ މުޅި މުބާރާތުން އެއްވަނަ މި ހޯދީ ޑްރީމްސްކޭޕްގެ ޑްރާމާ ހިޔަނި. ވަރަށް ތަފާތު ވާހަކައެއް. އަޅުގަނޑުމެންނަށް މި ޑްރާމާގަ އަޑުތައް އިއްވައިދީފަނީ މުޅިން ހީ ނުކުރާ ތަފާތު ގޮތަކަށް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ އަޅުގަނޑުމެންނަށް އެއް ޚިޔާލެއް ވަރަށް ތަފާތު ދާއިރާތަކަކުން އައިސް ބައްދަލު ކުރެވިދާނެކަން ޑްރާމާއެއްގެ ސިފައިގަވެސް. އާދެ، އީމާން އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ އަޅުގަނޑުމެންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ގުޅޭ ގިނަ ޕްރޮގްރާމްތަކެއްގަ ފެސިލިޓޭޓަރެއްގެ ގޮތުގަ މައުލޫމާތު ދެއްވާ ބޭފުޅެއްގެ ގޮތުގަ. މިފަހަރު ނަފްސާނީ މައްސަލަ އަޅުގަނޑުމެންނަށް ގެނެސްދިނީ ވަރަށް ތަފާތު ގޮތަކަށް މި ޑްރާމާ މެދުވެރިކޮށް މަންޒަރު އަޑު މުޅިން ބަދަލުކޮށްލައި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ އެމްޑީ އީމާން. އީމާންއަށާ އީމާންގެ ޓީމަށް ވަރަށް ހޫނު މަރްޙަބާ އިނގޭތޯ. އީމާން ކޮންމެސް އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ އީމާން. އާދެ، މިރޭ މި ސްޓޭޖް މަތިން ވަނަތައް ހާސިލް ކުރައްވާ އިނާމް ގެންދެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ މުޅި މުބާރާތުގެ އެއްވަނަ ޑްރާމާ ހިޔަނި މި ޑްރާމާގެ ހުރިހާ ބައިވެރިންނަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. އަދި ހަފްލާ ދެން އިތުރަށް ފުރިހަމަ ވެގެންދާނީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުމާއެކީ. މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه وسلم. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ ދެކެނީ އަޅުގަނޑަށް މި ހަފްލާއަށް ޕީއެސްއެމްގެ ފަރާތުން ދައުވަތު އެރުވީތީވެ، ޕީއެސްއެމްގެ އެމްޑީއަށާ އަދި އެމްޑީގެ ޓީމަށް ޝުކުރު ދެންނެވުން. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި މުހިއްމު ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތުގެ ވަނަތަކަށް އެ މުބާރާތުގަ ބައިވެރިވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ އަދި އެކަމަށްޓަކާ ސަޕޯޓް ކުރެއްވި އެންމެހާ ބޭފުޅުން، މި ހަފްލާޔަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އެ މުޅި ޓީމަށް ވަރަށް ޚާއްޞަ ޝުކުރަކާ މަރުޙަބާއެއް ވެސް އަޅުގަނޑު ދަންނަވަން. އާދެ، ރޭޑިއޯ ޑްރާމާއަކީ ޒަމާނުއްސުރެ ދިވެހިންގެ މެދުގަ ވަރަށް ޝައުގުވެރިކަމާއެކު އަޑު އަހަމުން ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިފަދަ ޕްރޮގްރާމަކަށް ޝައުގުވެރިވާން ޖެހޭ ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި. އޭގެ ތެރޭގަ މިރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ދިވެހިންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ޓެލެންޓް، އަޅުގަނޑުމެންގެ ކުޅަދާނަކަން އެކި ގޮތްގޮތުން ޑްރާމާގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް ގެނެސްދީފަ ހުރިކަން. ޑްރާމާޔަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލްވޭ. އޭގެ ތެރޭގަ މުޖުތަމަޢުގަ އޭރެއްގަ ހުންނަ ކަންތައްތައް ޑްރާމާގެ ތެރެއިން އެ މެސެޖް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ. ވަގުތާ ތަނާ ހާލަތާ ޑްރާމާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލައިވްކޮށް ފެންނަ ގޮތަށް އަޑުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އަޑު ފެންނަހެން ޑްރާމާ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ދޭހަވަމުން ދަނީ. މިއީ އާދައިގެ ކަމެއް ނޫން. ވަރަށް ގިނަ ބައެއްގެ ޓެލެންޓް އެކި ގޮތްގޮތުން ބްލެންޑް ވެގެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ފްލޯލެސްކޮށް ގެނައުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެކަކު ލިޔާ ވާހަކައެއް އަނެކަކު އޭގެ ފްލޯ އެރޭންޖް ކުރުމާ، އެކަކު ދައްކާ ވާހަކަ އަނެކަކު ދައްކާ ވާހަކަޔާ ގުޅުވައިގެން ދެއްކުމާ، އެ ޓޯންނާ އެ އަޑުގެ ބާރުމިނާ ވާހަކަ ދައްކާއިރުގަ އިހްސާސްތައް އަޑުގެ ޒަރީޢާއިން ގެނެސްގެން އެ ޓީމުގަ ތިބޭ ވާހަކަ ދައްކާ އެކި އެކި ބޭފުޅުންގެ އަޑުތައް ގުޅުވާ ލާމެހި ހިމުންކޮށްގެން އަޅުގަނޑުމެންނަށް ގެނެސްދިނުމަކީ ހަމަ ޔަގީނުންވެސް ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް، މިރޭ އަޅުގަނޑުމެންނަށް ހާމަވެގެން މި ދިޔައީ އެކަން ވަރަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެންގެ ދިވެހިންނަށް ކުރެވިދާނެކަން އަދި ކުރަމުން ދާކަން ހާމަވެގެން ދިޔަ ރޭގެ ސިފައިގަ އަޅުގަނޑު މިރޭ ފާހަގަކުރަނީ. އެހެންވީމަ، އެކަމަށްޓަކާ މި ޓެލެންޓް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދައްކާ އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ޓެލެންޓް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ފުރުސަތު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދެއްވީތީވެ ޕީއެސްއެމްގެ މުޅި ޓީމަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަޅުގަނޑުމެންނަށް އިތުރަށް ކުރިއެރުވޭނެ ރޮނގެއް. ޑްރާމާޔަކީ އަޅުގަނޑުމެން ވަރަށް ކުޑައިރުއްސުރެ އަޅުގަނޑުމެންގެ ހަމަ ޚުދު އަޅުގަނޑު ވެސް ސްކޫލް ދައުރުގަ އަޑު އަހާ ޑްރާމާތަކެއް ހުރި. އޭގެ ބޭނުން މިހާރުވެސް އަޅުގަނޑުމެންނަށް ހިފޭ. އެއީ ވަރަށް އިބުރަތްތެރި ފިލާވަޅުތަކެއް ވެސް އަޅުގަނޑުމެންނަށް ގެނެސްދޭ ކަމެއް. އަޅުގަނޑުމެންގެ އަޚްލާގާ، އަޅުގަނޑުމެންގެ ސުލޫކު، އަޅުގަނޑުމެންގެ ތެރެއަށް ގެނެސްދޭ ވަސީލަތެއް. އެހެންވީމަ، މި ހުރިހާ ގޮތަކުން ބަލާއިރުގަ ވެސް އަޅުގަނޑު ދެކެނީ ޑްރާމާޔަކީ ރޭޑިއޯއިން އަޑު އެހޭ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދޭ، އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އޭގެ ފުރިހަމަ ބޭނުންތެރި އަސަރު އަޅުގަނޑުމެންނަށް ގެނެސްދޭ ކަމެއް. ޕީއެސްއެމްގެ އެމްޑީގެ ވާހަކަފުޅުގަ ވިދާޅުވި، އަޅުގަނޑު ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން، ހަށިހެޔޮކަމާ ވަރަށް ގުޅުންހުރި ކަމެކޭ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ ތެދުފުޅެއް ކަމަށް. އެއީ ސަބަބަކީ އަޅުގަނޑުމެންގެ ޑެއިލީ އެކްޓިވިޓީސްތައް އާންމުކޮށް އަޅުގަނޑުމެންގެ ދުވާލުގަ ދުވަސްތަކުގަ މިކުރާ މަސައްކަތުން އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އަންނަ ޓެންޝަން އެއްފަރާތްކޮށް، ޑްރާމާގެ ތެރެއަށް މީހާ އެއްކޮށް ގެނބިގެން ގޮސް، އެ ޑްރާމާގެ ތެރޭގަ ހިމެނޭ މީހަކަށް އަޅުގަނޑުމެން ހަދާދޭ. އޭގެ ސަބަބުން މީހާގެ ސިކުނޑީގެ ދުޅަހެޔޮކަމަށް ހަމަ ޔަގީނުން ވެސް އަސަރު ކުރާނެ. މީހާ ރިލެކްސްވެ، އޭގެ ތެރޭގަ އެ ހުންނަ ޓެންޝަންތައް އަޅުގަނޑުމެންގެ މި ސިކުނޑިން ފުހެވިގެން ދާނެ. އެހެންވީމަ މީހާ ރިފްރެޝް ކޮށްދޭ ކަމެކޭ އަޅުގަނޑު ވެސް މި ހަމަ އެގޮތަށް ގަބޫލު ކުރަން. މި ސަބަބަކީ އަޅުގަނޑުމެން މުޅި ދުވަހު މި އަންނަ ޓެންޝަންތައް މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދުއްވާލާ މުޅިން އެހެން މާހައުލަކަށް އަޅުގަނޑުމެން ޑްރާމާގެ ޒަރީއާއިން ގެންގޮސްދޭތީ. އެހެންވީމަ މީ ހަށިހެޔޮކަމަށް ހަމަ ޔަގީނުން ވެސް ކޮންޓްރިބިއުޓް ކޮށްދޭ ކަމެއް. އެހެންވީމަ މީ ވެސް އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ކުޅިވަރުގެ ވުޒާރާގެ ފަރާތުން ޝުކުރު އަދާކުރަން ޖެހޭ ކަމެއް އެކަމަށް ކޮންޓްރިބިއުޓް ކޮށްދޭތީވެ. އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނެތިން. އަޅުގަނޑު އެދެނީ އަދި އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް އަޅުގަނޑުމެންގެ މިހުރި ޓެލެންޓް އެއްދުވަހުން އަނެއްދުވަހަށް އިތުރުވެގެން ދާނެ މަގު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ތަނަވަސް ކޮށްދިނުން. އަދި މިކަމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އިތުރު ފާގަތިކަން ގެނެސްދީ، ދުޅަހެޔޮ، ހަށިހެޔޮ ޞިއްޙަތެއް އަޅުގަނޑުމެންނަށް ހޯދޭނެ ގޮތް މެދުވެރި ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި މިނިސްޓަރގެ އެ ވާހަކަފުޅުގެ ސަބަބުން ހަގީގަތުގައިވެސް ހަފްލާއަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދެއްވައިފި. އަދި ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތަކީ ކްލަބް ޖަމިއްޔާތަކާ ސަރުކާރުގެ އިދާރާތަކަށާ ކުންފުނިތަކަށް ހުޅުވާލައިގެން ބޭއްވި މުބާރާތެއް. މި މުބާރާތަށް ދެއްވި ތަރުހީބަށްޓަކާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިރާދަކުރެއްވިޔާ ޕީއެސްއެމް ރޭޑިއޯ ޑްރާމާ މުބާރާތް މިއަށްވުރެ ކުލަގަދަކޮށް ކުރިމަގުގަ އޮންނާނެ ވާހަކަ ދަންނަވާލަން. ހަމައެއާއެކު ޕީއެސްއެމްގެ ޗެނަލްތަކުގެ ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުރިއަށް އެބަހުރި. ތަމްސީލްގެ އޮޑިޝަން ކުރިއަށް ދަނީ. އެކަންވެސް ހަނދުމަފުޅުކޮށް އަރުވަން. އަދި ކުރިއަށްވެސް ކުލަގަދަ މުބާރާތްތަކެއް އަންނާނެކަން އަޅުގަނޑުމެންނަށް ހަމަ އިޝާރާތެއް ވެފަވަނީ. ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ޗެނަލްތަކަށް ޓިއުން ކުރައްވައިގެން ތިއްބަވާތި އިނގޭތޯ. މިރޭގެ ހަފްލާ މިހާ ހިސާބުން މި ނިންމާލަނީ. މި މުބާރާތުގެ ކާމިޔާބު ވަނަތައް ހޯދި ހުރިހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް ހުރިހާ ބޭފުޅުން ވެސް އެދެން. ވައްސަލާމު ޢަލައިކުމް.